EPS টপিক শব্দ ভাণ্ডার। EPS 토픽 어휘. হ্যালো, 안녕하세요. 안녕하세요. দেখা করে ভালো লাগলো। 만나서 반갑습니다. 만나서 반갑습니다. দুঃখিত। 죄송합니다. 죄송합니다. ঠিক আছে। 괜찮아요. 괜찮아요. বিদায়। 안녕히 가세요. 안녕히 가세요. বিদায়। 안녕히 계세요. 안녕히 계세요. অনেকদিন দেখি না। 오랜만이에요. 오랜만이에요. সেখানে থাকা। 계시다. 계시다. তিনি সেখানে নেই। 안 계시다. 안 계시다. আমি তোমাকে ভালোবাসি। 사랑해요. 사랑해요.